อจ๋นล้นนั้นผิดคำสอน เชื่อรูปลักษณ์นั้นควรสังวร แม้อาจารย์สอน ใช่ว่าเชื่อหมดเลย ตเววะ นามัง อโหสีติ ธัมมจักกัปปวัตตนสุตตัง เอเตตัง ปุญญัง อุปปัตติโย โส มหานาโม จะ อาสาสิ เอเต ปัญจมหาเถรา ปัญจวัคคีเต อุจจเรติ พรหมมหาพรหมา จะ มหาสัมปติ กาลามสูตร บทธรรมพระพุทธศาสตร์ พระองค์วางวาด หมดจดไม่ให้ไขว้เขว แนวคิดตามเหตุผลปนเป อาจมีโยเย เชื่อไปอาจไม่แน่นอน ว่าตรงทฤษฎีของตน เชื่อจ๋นล้นนั้นผิดคำสอน เชื่อรูปลักษณ์นั้นควรสังวร แม้อาจารย์สอน ใช่ว่าเชื่อหมดเลย ทิฏฐามิ อะหังสุขิโตโหมิ อะหังอะเวโรโหมิ อะหังอะพยาปัชโฌโหมิ อะหังอะนีโฆโหมิ อะหังสุขีอัตตานังปะริหารามิ สัพเพสัตตาอะเวราโหนตุ อะพยาปัชฌาโหนตุ อะนีฆาโหนตุ สุขีอัตตานังปะริหารันตุ ข้าพเจ้าขอแผ่เมตตาไปรอบๆ ทั่วจักรวาลนานาจักรวาล ที่ทุกข์เจ้า หนทางมรรคผลนั้นย่อมคงอยู่ ถึงโลกเลิศหรูเปลี่ยนไปตามกาลเวลา โลกที่ร้อนเร่ามัวเมาผู้คนโลภา อีกมุมโหยหาหวังความสงบแก้ไข เบื้องลึกมนุษย์นั้นเรื่องของจิต ต่างพึ่งแนวคิด ให้ความร้อนรนคลอนคลาย ชั่วร้ายเกลื่อนกล่น มรรคผลไม่พ้นสมัย จำเป็นคงไว้ คู่ไปกับปัญหาคน พระธรรมคำสอนของพระพุทธองค์ ถูกตามประสงค์ แน่แท้มีเหตุ ยกมือ 10 นิ้ว ก่ายคิ้วเกศา อะหังวันตาติถลายเจ้า ดังพุทธคุณสดใสบ่เศร้า ธรรมะแบบเบ้าดีงาม กับสังฆรัตน์รวมแล้วเป๋นสาม ไตรรัตน์เรืองงาม อัญจุลีเจ้า อัญจุลีเจ้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ดำเนินรายการบรรยายธรรมะโดยอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เบอร์โทรศัพท์ 0861875325 0861875325 ก็ได้น้อมนำเอารายการดังกล่าวมาอู้มาจ๋าอธิบาย หื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ ช่วงเมื่อค่ำยามแลงของวันเสาร์นี้เป๋นฝนเป๋นลมหลายตี้นะญาติโยม ในเจียงใหม่ก็อาจจะเป๋นฝนเป๋นลมหลายตี้ ตางป่าซาง โดยเฉพาะแถวตำบลมะกอก วัดจ๊างก๊ำนี่ก็เป๋นฝน เป๋นฝนบ่ดาย ลมฝนก็ก่ำลังเป๋นนั่น เป๋นลมเนาะ ฝนก่ำลังโชยลงมา เม็ดเบาๆ น้อยๆ แต่ว่าบ่หนักเนี่ยโยม โปรยลงมาเรื่อยๆ แต่ว่าก็คงจะเป๋นธรรมดาตี้เปิ้นประกาศจากกรมอุตุนิยมวิทยาว่า จะเป๋นฝนเป๋นลม ทั้งนี้ทั้งนั้นก็ถือว่าจ๋ำเป๋นจะต้องยอมฮับเนาะ ความกดอากาศจะเป๋นอย่างอั้นอย่างอี้ สลัวๆ ตั้งแต่ 4-5 โมงมาแล้วเนาะ ตะกี้จะเข้ามาห้องจัดรายก๋านนี่ก็ฟ้าเหลืองๆ เนาะ ลมปั๊ดก็ไม้โชยไปโชยมา โชยไปโชยมา ตั้งแต่ทุ่มป๋ายน้อยๆ ละญาติโยม ปี้น้องตางเจียงใหม่ บ่ว่าจะเป๋นตางศาล ตางเรือนจ๋ำเจียงใหม่ ตางศาลากลางเจียงใหม่ บ้านต้อเมืองลัง ตางหนองปลาคั่งเนาะ อยู่จุดไหนหม่องใดก็ลองโทรส่งเฟซส่งไลน์เข้ามาได้เนาะ ถ้าว่ามันเป๋นฝนเป๋นลมก็ปิดวิทยุเหียก็ได้ บ่เป๋นหยังวันนี้นะ ทั้งนี้ทั้งนั้นก็ต้องฮักษาสภาวะความเป๋นจริงว่าบางเตื้อบางครั้งอันตราย มันเป๋นสายล่อฟ้า แต่ตางละปูนนี่มันเป๋นลมบ่ได้ ฟ้าบ่ฮ้อง ถ้าฟ้าฮ้องฟ้าคางนี่ก็จ๋ำเป๋นจะต้องปิดอะญาติโยม ปิดเครื่องปิดหยังเพื่อความปลอดภัยเนาะ ตางสารภีก็ได้ยินว่าฝนตกเหมือนกั๋น ว่าวันนี้ขอปิด พระเจ้าสารภีฝนตกหนัก ฝนตกหนัก ฟ้าฮ้องตวยนะ ตางละปูนบ่มีเสียงฟ้าฮ้องเนาะ ตางป่าซางนี่นะบ่มี ก็บ่เป๋นหยังญาติโยม จุดไหนฟังได้ก็ฟังกั๋นไปนะ จุดไหนฟังได้ก็ฟังกั๋นไป ก็ถือว่าเป๋นเรื่องปกติ ดินฟ้าอากาศ ฝนฝนฟ้าฟ้า อันบทจะตกก็คือตก บทจะลมก็ลม บ่ว่าตางปี้น้องตางเจียงใหม่ ถ้าฟังคลื่น 104 ได้ก็ส่งเฟซส่งไลน์กั๋นเข้ามาเนาะ ว่าขณะนี้อาตมาภาพออกรายก๋านนี่เป๋นจาใดพ่อง เสียงเป๋นจาใดพ่อง เสียงซ้อนกั๋นเนาะ ฟังกั๋นได้ก็โทรกั๋นเข้ามาเนาะ ญาติโยมสาธุชนตี้อยู่ตางละปูนเจียงใหม่ อันนี้เป๋นเรื่องตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องทำใจ๋กั๋นเนาะ เพราะว่าเป๋นฝนเป๋นลม บางตี้บางแห่งก็ทำใจ๋ไว้เยอะๆ เกี่ยวกับฟ้าฝนนี่บางเตื้อมันมาก็คือมาเนาะ ก็จ๋ำเป๋นจะต้องทำใจ๋นะ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันเรื่องของจินตนาก๋ารนะ ลักษณะของจิตตี้พระพุทธเจ้าตรัสไว้มีหลายอย่าง เพราะฉะนั้น เรื่องของจินตนาก๋ารจิตนี้บ่มีตั๋วต๋นนะ บ่มีตั๋วต๋น หมายความว่ากิริยาอาก๋ารตี้คนเฮากึ๊ดกั๋นอยู่ทุกวันนี้มันบ่มีรูปร่างร่องรอยปรากฏหื้อเฮาหัน ว่าจะกึ๊ดไปในตางตี้ดี ว่าไปกึ๊ดไปตางตี้ชั่ว บ่มีใผผ่อหันได้เลย เว้นไว้แต่ผู้นั้นเป๋นพระอริยะ เป๋นพระอรหันตขีณาสพ แต่สำหรับเฮาๆ ท่านๆ ตี้ยังเป๋นกัลยาณชน ปุถุชนคนธรรมดา บ่มีโอกาสได้ทราบได้หันกิริยาอาก๋ารของจิตแต่ประก๋านใด และก็บอกบ่ถูกว่าเมื่อเวลาต๋ายจิตออกไปในตางนั้นตางนี้ เพราะเฮาผ่อบ่หันว่ามาอยู่ในท้องของป้อ ในท้องของแม่ จิตเข้าไปเข้าออกตางนั้นตางนี้บอกบ่ได้ เพราะบ่มีรูปร่างลักษณะ ตางไปตางมาจึงบ่มี มันเป๋นสิ่งตี้มีความลี้ลับนะ อันนี้เรื่องของจิตนะ จะไปไหนมาไหนได้โดยบ่ต้องมีเครื่องจักรกล หรือเครื่องยนต์กลไกเป๋นเครื่องผลักดัน มันเป๋นไปได้โดยธรรมชาติของมันเอง เนี่ยเป๋นลักษณะของจิตแถมชนิดนึ่ง ลักษณะอาก๋ารต่อไปเป๋นลักษณะตี้สี่ ซึ่งเป๋นลักษณะว่า จิตของเฮานี้มีธรรมเป๋นตี้อยู่อาศัย ก๋านตี้เป๋นเช่นนี้ก็เพราะว่าจิตตี้อาศัยอยู่ในร่างก๋าย ในส่วนเนี้ยร่างก๋ายของคนเฮาเนี่ยเปรียบเหมือนถ้ำ ตางใน ตางในนี่เป๋นโพรงเนาะ มีประตู๋หื้อจิตนี้เข้าออกไปได้อย่างสะดวกสบาย เถิงแปดประตู๋ เก้าประตู๋ มันอาศัยอยู่ภายในร่างก๋ายเนี่ยตลอดเวลาตี้มันต้องก๋านอยู่ แต่ว่ามันเถิงเวลาจะต้องทอดทิ้งถ้ำมันเป๋นตี้อยู่อาศัยเนี่ยไปเหียแล้ว โดยบ่มีความอาลัยใยดีอะหยังสักอย่าง ลักษณะอาก๋ารของจิตตี้กล่าวมาเนี่ย เป๋นเรื่องตี้ควรศึกษาและสำเหนียกหื้อนัก เมื่อเฮาฮู้ว่าอาก๋ารของจิตนี้มันเป๋นไปได้อย่างหลายอย่าง เฮาจะหาวิธีป้องกั๋นแก้ไข รือจะมีวิธีประคับประคองอย่างใด เพื่อหื้อเฮาผู้เป๋นเจ้าของจิตเนี่ย มีความสุข บ่ต้องมีความระทมตุ๊กข์ เพราะจิตนี้เป๋นเหตุ ก็คงฮู้ดีว่าสรีระร่างก๋ายของคนเฮาเนี่ย ถ้าบ่มีก๋านทำความสะอาด ชำระล้าง ประดับประดา ตกแต่ง หื้อมีระเบียบเรียบร้อยแล้วย่อมจะดูบ่ได้ เป๋นสิ่งตี้น่าเกลียด เปิ้นฮ้องว่าปฏิกูลเนาะ น่าขยะแขยงบ่น้อย ก๋านตกแต่งร่างก๋ายภายนอกของคนเฮา ก็คงจะวินิจฉัยได้ว่าทำไปเพื่อประโยชน์อันใด อย่างน้อยตี้สุดก็เพื่อความเป๋นระเบียบ ดูแล้วจะได้สดชื่นรื่นต๋า เพราะเป๋นก๋านทำหื้อสุขอกสุขใจ๋ไปตวย ทีนี้เมื่อเฮาตกแต่งเฉพาะร่างก๋ายภายนอกเพียงอย่างเดียวก็จะเป๋นก๋านบ่ดีนะ เป๋นก๋านบ่ดี และบ่สมบูรณ์เท่าไรนัก เพราะทุกสิ่งทุกอย่างของร่างก๋ายเนี่ย จิตใจ๋มีอำนาจนักตี้สุด เป๋นเจ้าเป๋นใหญ่ เป๋นเจ้ากี้เจ้าก๋าน บังคับบัญชาส่วนต่างๆ หื้อตกอยู่ในอำนาจเสมอ โดยเหตุผลอันนี้คนเฮาจะชำระล้างประดับประดาตกแต่งเฉพาะร่างก๋ายส่วนภายนอกเพียงอย่างเดียวจึงบ่เป๋นก๋านสมควรนัก เฮาจึงจ๋ำต้องประดับประดาตกแต่งภายใน คือจิตใจ๋ของเฮาแต่ละคนนี่นะ หื้อสวยงาม หื้อประณีต หื้อมีระเบียบ เพราะธรรมชาติจิตของเฮานั้นมักจะมีอะหยังผิดพิกลอยู่ดังตี้กล่าวกั๋นมาแล้วนั้น จึงจ๋ำเป๋นอยู่เองตี้เฮาจะเว้นก๋านตกแต่งใจ๋หื้อไปเสียบ่ได้ กำว่าแต่งกำนี้เป๋นกำตี้นิยมใจ๊ในตางตี้ดี ทำหื้อมันดี มีกำนิยามว่าไว้ว่า ไก่งามเพราะขน คนงามเพราะแต่ง คนเฮาจึงฮักปี้แต่ง ฮักตี้จะแต่ง เพราะถ้าแต่งแล้วทำหื้อสวยงาม ทำหื้อเป๋นระเบียบเรียบร้อย และคนเฮาเกือบ 100 เปอร์เซ็นต์ตี้ชอบความเป๋นระเบียบ รักสวยรักงาม ทั้งนี้ก็เพราะว่าสิ่งเหล่านี้ทำหื้อเฮาผ่อแล้วบ่ทำหื้อขัดต๋าขัดใจ๋ เป๋นเหตุหื้อเกิดความสดชื่นเบิกบาน เฮาจึงมีก๋านตกแต่ง ก๋านตกแต่งร่างก๋ายภายนอก ถ้าหากบ่ฮู้จักตกแต่ง บ่มีขอบเขต บ่คำนึงเถิงวัฒนธรรมประเพณี กาลเทศะ ก็ทำหื้อขัดต๋าขัดใจ๋ผู้ตี้ได้ประสบพบเห็น ก๋านตกแต่งก๋ายต้องลงทุนเป๋นเงินเป๋นทอง ถ้าหากสวยมากต้องลงทุนมาก เครื่องแต่งก๋ายอย่างบางอย่างลงทุนไปแล้ว ใจ๊ได้บ่กี่เตื้อก็ต้องเปลี่ยนใหม่แถม แต่งคราวนึ่งก็สวยไปคราวนึ่ง ถ้าต้องก๋านสวยแถมก็ต้องแต่งแถมนะ โดยเฉพาะก๋านแต่งก๋ายภายนอก แต่งก๋ายภายนอกเนี่ย เป๋นก๋านแต่งเฉพาะแห่งนึ่งแห่งนึ่ง อยากหื้อสวยตรงไหนก็ต้องแต่งตรงนั้น เฮาแต่งหน้าแล้วจะหื้อไปงามตางหลัง แต่งเขี้ยวแต่งฟันก็จะไปงามตี้หูตวย ย่อมเป๋นไปบ่ได้ อย่างใดก็ต๋ามต้องกึ๊ดอยู่เสมอว่า ก๋านแต่งก๋ายยังมีเวลาจ๋ำกัด สถานตี้ ขนบธรรมเนียมประเพณีแหมตวย ต้องแต่งหื้อถูกต๋ามกาลเวลา หื้อถูกกับฐานะของตนเอง ถ้าบ่เถิงคราวแต่งก็บ่ควรจะแต่ง ฐานะความเป๋นอยู่ของเฮาอยู่ในสถานะเช่นใด ก็หื้อแต่งพอเหมาะพอควร อย่าหื้อฟูมฟายเกินฐานะ สิ่งไหนควรแต่งและบ่ควรแต่ง จะหื้อสวยหื้องามโดยวิธีใด หลักสำคัญอย่างยิ่งก็คือต้องฮู้จักประมาณ มีพระพุทธพจน์บทนึ่งว่า มัตตัญญุตา สทา สาธุ นะ ความเป๋นผู้รู้จักประมาณเป๋นก๋านดีทุกเมื่อ ก๋านตกแต่งก๋ายภายนอกนั้นต้องมีกฎเกณฑ์ มีหลักก๋านดังตี้กล่าวแล้ว บ่เหมือนเป๋นก๋านตกแต่งภายใน คือจิตใจ๋ของเฮา ก๋านตกแต่งภายนอก ของดไว้เพียงแค่นี้ จะอู้เรื่องก๋านแต่งภายในต่อไป ขอหื้อต้านสาธุชนทุกคนมีความตั้งใจ๋ฟังนะ อันนี้ก็ถือว่าเมื่อตกแต่งภายนอกแล้ว ต่อไปก็คือตกแต่งภายใน ก๋านแต่งภายนอกนั้นมีขอบเขตจ๋ำกัด กาละเวลา เพศ ชั้น วรรณะ ฐานะความเป๋นอยู่ของตั๋วเฮาจะต้องเนื่องด้วยเงินทองตี้ต้องจับจ่ายใจ๊สอย ก๋านตกแต่งด้วยแหมประก๋านนึ่ง ก็ต้องฮู้จักประมาณในก๋านตกแต่งดังกล่าวแล้ว ก๋านแต่งใจ๋เนี่ยมีผลปฏิบัติตรงกั๋นข้ามกับก๋านแต่งก๋าย ก๋านแต่งใจ๋บ่ต้องลงทุนตวยเงินทองตวย เพราะจิตใจ๋เฮาเป๋นสภาพตี้บ่มีตั๋วตน เป๋นนามธรรม เป๋นเครื่องตกแต่งใจ๋ ก็บ่ได้ บ่ใจ้วัตถุสิ่งของ เฮาจึงบ่จ๋ำเป๋นต้องเซาะแสวงหาซื้อมาด้วยเงิน แต่ต้องแสวงหาด้วยตั๋วของเฮาเอง ก๋านแต่งใจ๋ถ้าแต่งหื้อดีครั้งนึ่งแล้วก็ทำหื้อสวยงาม และอยู่ได้เมิน โดยบ่ต้องแต่งหื้อบ่อย เหมือนก๋านแต่งก๋าย เว้นไว้แต่ว่าสิ่งใดตี้ยังบกพร่อง หรือสภาพจิตยังกวัดแกว่งดิ้นรน กระวนกระวายอยู่ เฮาต้องพยายามแต่งใจ๋หื้อบ่อยๆ หื้อระดับดี ก๋านแต่งใจ๋เพียงแห่งเดียว ก๋ายและวาจ๋ามีส่วนได้ฮับก๋านแต่งไปตวย เพราะปกติคนมีน้ำใจ๋งาม ย่อมบังคับหื้อกิริยาวาจ๋า ทำอะหยังหื้อ อู้อะหยังก็จะหื้องามไปทุกอย่าง ก๋านแต่งใจ๋แต่งได้กั๋นทุกเมื่อ บ่มีก๋านจ๋ำกัดเวลาและสถานที่ ยิ่งแต่งมากเต้าใดก็ยิ่งมีผู้คนนิยมชมชอบมากยิ่งขึ้นเท่านั้น ก๋านแต่งใจ๋บางครั้งต้องแต่งบุคคลอื่นเป๋นกระจกเงา อาศัยคนอื่นเป๋นกระจกเงา หื้อเป๋นเครื่องเปรียบเทียบ เอาคนเฮานั้นมักจะเข้าข้างตั๋วเองอยู่เสมอ ทั้งๆ ตี้ตั๋วเองมีความประพฤติผิด หรือทำผิดพูดผิด โดยตี้มองหันความผิดของตั๋วเองบ่หันนะ บางทีฮู้แล้วหันแล้ว ก็ทำเป๋นบ่ฮู้บ่หันนะ จึงทำหื้อเกิดปัญหาขึ้น เรื่องก๋านทำ ก๋านพูด ก๋านคิดอะหยังก็ต๋าม เฮาควรพิจารณาตั๋วเองเสียก่อน ตั๋วเฮาเองทำถูกพูดถูกแล้วหรือยัง อย่าไปผ่อข้ามตั๋วเอง ต้องปรับปรุงตั๋วเองหื้อดีที่สุด ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ขณะนี้บริเวณวัดจ๊างก๊ำนี่ก็ฝนตกเนาะ แต่ลมบ่มีนะ ฝนตกแรงขึ้นเรื่อยๆ ญาติโยม แรงขึ้นเรื่อยๆ ไม่มีเสียงฟ้าร้อง ไม่มีลมกรรโชกแรง แต่มีฝนตกแรงขึ้นเรื่อยๆ นะ แรงขึ้น แรงขึ้นเรื่อยๆ แต่ก็คงจะบ่มีปัญหาหยังนัก คือตกก็บ่เป๋นหยังนะ ฝนตกนี่บ่กั๋ว กั๋วลมนั่นแหละญาติโยม อันนี้ก็ถือว่าเป๋นโชคดี ตี้วัดจ๊างก๊ำก็ได้หางฝน ตะกี้ตกในป่าซางมันก็ไหลมา แถวนี้ก็ต้นไม้ใบหญ้า ขี้ฝุ่นขี้ไคลเนาะ ตลอดจ๋นหลังคาก็จะได้เปล่งใสไวยะกับเนี่ยญาติโยม อันนี้ก็เป๋นอาหารหลังคาเนาะ อาหารใจ๋ท่านก็ฟังธรรมะไปเนาะ อันก๋านเข้าข้างตั๋วเก่าหรือตั๋วเองมากหรือน้อยนั้นก็ต๋าม เป๋นอุบายตี้บ่เป๋นธรรม บ่ชอบธรรม ส่วนก๋านไปอาศัยบุคคลอื่นเป๋นเครื่องวัดความสวยงามของจิตของใจ๋เฮา นับว่าเป๋นวิธีก๋านตี้ดีนัก เมื่อเฮาทำอะหยังผิดไป คนอื่นเขามาตักมาเตือน เฮาบ่ควรตี้จะถือโต้ษโกรธเคืองเขา เฮาหันคนอื่นเขามีกิริยามารยาทบ่ดี บ่งาม บ่น่าฮัก เฮาก็ลองนึกถูตั๋วเองว่า ถ้าเฮาเป๋นเช่นนั้นน่ะ อย่างใด เฮาจะน่าฮัก กาว่าเฮาจะน่าจัง แล้วพยายามฝึกหัดดัดใจ๋อย่าหื้อไปเป๋นเช่นนั้น เฮาหันเขามีความประพฤติดี ปฏิบัติชอบ มีกิริยาวาจ๋าน่าฮัก น่าเอ็นดู น่าสรรเสริญเจริญพร สวยงามน่าฮัก เฮาก็ควรปฏิบัติเช่นนั้น แต่ทั้งนี้ก็บ่ได้หมายความว่าเฮาจะต้องคอยหื้อคนอื่นเขามาบงก๋าน มาจ้วยตกแต่งใจ๋ของเฮา เหมือนกับก๋านตกแต่งภายนอกก็หาไม่ เฮาต้องแต่งของเฮาเอง จักวานหื้อผู้ใดผู้นึ่งมาแต่งหื้อเฮาโดยตลอดก๋าลเป๋นบ่สมควร ต๋ามปกติ จิตใจ๋ของคนเฮานั้นมักจะมีสิ่งสกปรกครอบงำอยู่ มักฝักใฝ่ไปตางต่ำทราม มักใฝ่ไปในตางตี้ชั่ว จึงทำหื้อจิตใจ๋ บ่สวย บ่งาม บ่สะอาด เฮามีวิธีทำอย่างใดจึงทำหื้อจิตใจ๋ของเฮา บ่าหื้อสวย หื้องาม หื้อสะอาดอยู่เสมอ เฮาต้องมีวิธีอย่างเดียวกั๋นกับก๋านชำระล้างสิ่งสกปรก ชำระล้างจิตใจ๋นั้นต้องชำระล้างซักฟอกด้วยน้ำแหมชนิดนึ่ง นั่นก็คือน้ำพระธรรม ถ้าใจ๋ของเฮามีความโลภ ความอยากได้ของคนอื่น โดยบ่ชอบธรรม หันเขามีทนอยู่บ่ได้ ชอบอิจฉาริษยาเขา บ่ฮู้จักของเขาของเฮา บ่ฮู้จักว่าของมันเป๋นของควรบ่ควรหรือไม่ เมื่อเป๋นเช่นนี้ เฮาก็ต้องชำระล้างด้วยสิ่งตรงกั๋นข้าม นั่นก็คือตาน คือก๋านหื้อ ปริจาคะ ก๋านเสียสละ มีความสันโดษยินดีในของตี้ตนมี ถ้าเฮามีความโกรธ อารมณ์หงุดหงิด ฟุ้งซ่าน บ่ฮู้จักผ่อนหนักผ่อนเบา ผ่อนสั้นผ่อนยาว บ่ฮู้จักผิด ฮู้จักถูก ก็ต้องชำระล้างด้วยเมตต๋า มีใจ๋โอบอ้อมอารี มีความรักความหวังดีในบุคคลอื่น มีก๋านรักษากายวาจาด้วยศีลเป๋นต้น ถ้าเฮามีความหลง บ่ฮู้ความเป๋นจริง เฮาก็ต้องใจ๊หลักของภาวนา อบรมสติปัญญาของเฮา หื้อเกิดขึ้น หื้อมีขึ้น เมื่อพิจารณาว่าสิ่งตี้เฮาหลงผิดนั้นไปนั้นดีชั่วประก๋านใด หาวิธีแก้ไขหื้อถูกต้อง แต่ถ้าหากเฮาชำระล้างด้วยสิ่งตี้มีความสกปรกเหมือนกั๋น ก็คือไฟต่อไฟ โคลนต่อโคลน เช่น หันเขามีก็อยากจะได้ หันเขาโกรธเฮาก็ควร เฮาโกรธไปลุ่มหลงมัวเมา แต่ในสิ่งตี้บ่เป๋นประโยชน์ ตี้เป๋นความเสื่อม เป๋นความเสื่อม ความหายนะ ใจ๋ของเฮาก็มีแต่ความสกปรก โสมมยิ่งขึ้น เช่นเดียวกับเอาน้ำสกปรกไปล้างของสกปรก หรือเอาหลัว เอาฟืนไปใส่ก๋องไฟ ย่อมสกปรกและมอดไหม้ไปโดยฉะนั้น ฉะนั้นใจ๋ของคนเฮา ถ้าบ่มีพรหมวิหารธรรมแล้ว บ่มีความละอาย บ่มีความกั๋วต่อบาปกรรมอกุศล มักโกรธฉุนเฉียว เป๋นคนบ่มีปัญญา เป๋นเครื่องพิจารณาหื้อฮู้แจ้งแทงตลอดเป๋นความจริง หาได้ชื่อว่าเป๋นคนงามโดยสมบูรณ์แบบไม่ เป๋นอันว่ารูปงามนั้นบ่สำคัญเท่าใดนัก ตี้สำคัญอย่างยิ่งก็คือใจ๋งาม เหตุก๋ารณ์ชีวิตประจ๋ำวัน หรือก่อนจะทำอะหยังลงไป ต้องขึ้นอยู่กับจิตใจ๋ ถ้าใจ๋บ่เอาจะเคี่ยวเข็ญสักเต้าใด ก็บ่อาจสำเร็จได้ หรือสำเร็จได้ก็บ่ดีปอ จึงขอหื้อทุกท่านทำใจ๋หื้อมีธรรมะ ใจ๊ธรรมะเป๋นเครื่องชำระล้างตกแต่งใจ๋อยู่เสมอ จักทำหื้อจิตใจ๋เฮามีความงดงามไปชั่วนิรันดร์ เปิ้นจึงกล่าวเอาไว้ว่า คนจะงามงามน้ำใจ๋ใช่ใบหน้า คนจะสวยสวยจรรยาใช่ตาหวาน คนงามภายนอกบอกให้รู้อยู่ไม่นาน งามนิรันดร์คืองามใจ๋ให้สุขแล นะ อันนี้เป๋นต้น นำมาเสนอหื้อญาติโยมสาธุชนตี้อยู่ตางบ้านได้นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาด เปิ้นบอกว่าเมื่อชื่นชมช่วงใดอย่าได้หลง ลาภยศสรรเสริญสุข ฉุกคิดปรง ไม่มั่นคงปรวนแปรใช่แน่ใจ เมื่อขืนข่มแค้นเคืองด้วยเรื่องไหน เสื่อมลาภสิ้นสูญยศทุกข์ดลกะทุกข์กดใจ ถูกใส่ไฟเฟ้นด่านินทาตน ทิ้งตรงนี้ทิ้งถังขยะ ล้วนสวะเหวี่ยงไปมันไร้ผล อย่าเก็บไว้ในใจมันไม่ทน ทิ้งให้พ้นผ่านไปอย่าใยดี นะ ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย เปิ้นบอกเอาไว้ว่า เห็นเหลืองเหลืองเรืองอารามว่างามเหลือ อย่าเพิ่งเยื่อติดตามด้วยความหลง คิดใคร่ครวญคาดคั้นให้มั่นคง ว่าเหลืองสงหรือเหลืองเสือดูเนื้อใน ถึงลูกจนพอทนได้ไม่ทุกข์หนัก เท่าลูกรักทำตนเป็นคนชั่ว ถึงลูกตายคลายโศกไม่หมองมัว แต่ลูกชั่วระยำช้ำจนตาย เลี้ยงหมายังรู้จักรักเจ้าของ ตอบสนองคุณเราเฝ้าวัดเฝ้าบ้านให้ แต่ชุบเลี้ยงคนอัปรีย์บัดสีใจ เผลอเมื่อไหร่ย้อนกัดฟัดเรากระเด็น กตัญญูกตเวทีแสนดีเลิศ เป็นเครื่องเชิดชูสง่าพาให้เห็น เป็นรากแก้วขวัญชีวีที่เราเป็น เป็นสักขีชี้ให้เห็นว่าเป็นคน มีหมาเป็นเพื่อนดีกว่ามีเพื่อนเป็นหมา มีหมาเป็นลูกดีกว่ามีลูกเป็นหมา นะ กึ๊ดญาติโยม ตัณหาฮักลูกฮักหลานเหมือนเจือกผูกคอ ตัณหาฮักผัวฮักเมียนั้นหนอ เหมือนปอผูกศอก ตัณหาฮักสมบัติภายนอก เหมือนกับปอกสุบตี๋นนะ เมื่อพ่อแม่ยังมีกิ๋นขว้างโบ๊ะขว้างบะ เมื่อพ่อแม่ต๋ายละเป๋นบ่าห้อยน้อยจานะ ทำบุญจะไปหื้อเกินเหตุ เป๋นนักเตสน์จะไปหื้อเกินศาสนา หรือเกินศาสดา เป๋นผู้มีศรัทธาอย่าไปหื้อเกินก๋ำลัง ไม้อ่อนก๊อมเพราะคมมีดเหลา คนหูเบาเพราะกำกึ๊ดตื้น หันเปิ้นมีจักไปใค่ได้ หันเปิ้นขี้ไร้ยักไปดูถูกดูแควน จะไปลวกก่อนหมอ จะไปซอก่อนปี่ก่อนซึง ใจ๋ดีเป๋นตุ๊เจ้า ใจ๋เศร้าเป๋นลมเป๋นแล้งนะ อันนี้นิทัศนะอุทาหรณ์เตือนจิตสะกิดใจ๋ครับ บรรดาญาติโยมสาธุชนตี้อยู่ตางบ้าน วันนี้เป๋นวันตี้ฝนตกเนาะ เป๋นวันตี้ฝนตก เป๋นจาใดพ่องก็โทรกั๋นเข้ามาเนาะ 0861875325 นะ ในเมืองเจียงใหม่ถ้าฝนบ่ตกเนาะ ถ้าฝนบ่ตกก็โทรกั๋นเข้ามาเนาะ บ่าเดี่ยวนี้ฝนตก สารภีฝนตกเจ้า ฟัง 104 เสียงแจ่มใสดีนะ แม่จันเพ็ญ อันนี้ต้านครูบาอาจ๋ารย์ญาติโยมตี้อยู่ตางเจียงใหม่โทรกั๋นเข้ามาเนาะ 0861875325 ตี้โทรกั๋นเข้ามาก็ขออนุโมทนาเนาะ ประกาศอนุโมทนา วันนี้ญาติโยมสาธุชนตี้โทรกั๋นเข้ามา เจริญปอนแม่จันดี เจ้า ฝนตกก่อต้าน ตกบ่หนัก ตกเรื่อย ๆ อ๋อ ตกหน้อยเดียวนะเนาะ มันตกมาเรื่อยๆ ตกหน้อยเดียว อันดีแล้วก้าบ่าเดี่ยวเนี่ย มีละ ฝนน่ะ ตกหน้อยเดียว หมอกแผ่นดินลาย เจ้า โมทนาเน่อ เจ้า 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 โยมแม่ประกายพฤกษ์ ไหว้สาเจ้า ฟังกั๋นอยู่เนาะ ฝนตกเจ้า เป๋นฝนเป๋นลม เป๋นฟ้าเป๋นฮ้องหายแล้วก้า มันลมบ่มีฟ้า แต่ตกลมหน้อยเดียว อันบ่อยู่ใก้เก๊ายางก็ยังแควนหน้อยเนาะ จ้ะ เป๋นก๋ำลังใจ๋เน่อ อยู่รอดปลอดภัยเน่อแม่เน่อ เจ้า เจริญปอนเจ้า ปี้น้องสารภีโทรมาแจ้งรายก๋านว่าฝนตกหายไปแล้ว โยมแม่ศรีนวลตะเจ๊ามาก็ว่า ตะกี้ฝนตกสารภี ปิดวิทยุก่อนเน่อ ว่างั้น ถ้าเป๋นฝนตกฟ้าฮ้อง ใค่ใจ๋ปิดมือถือก็ปิดเน่อ ญาติโยม ปิดเน็ต ปิดอันไวไฟได้ก็ปิดไปเลย เดี๋ยวค่อยเปิดทำไม ถ้าหากว่าสภาวะก๋านมันเป๋นแบบนี้ อาตมาภาพมันเป๋นฝนบ่ดาย ญาติโยม ก็หมอกอันล้างหลังคาเนี่ย ตกแต๊มันก็บ่ตก ก็ยังแควนอยู่ เกิ่งเปอร์เซ็นต์เนี่ยเนาะ หมอก ยังบ่ อันนี้เป๋นแต๊เป๋นว่า ก็อย่าไปลู่ไป อย่าไปเก็บเฟืองหื้องัวหื้อควายนะ เออ แต่มันบ่ใจ้ตกหนักเนาะ หมอกแผ่นดินลายนะ ก่อนอื่นก็ขออนุโมทนากับโยมเกริ่นชัยเน่อ เจริญปอนแม่ครู เพราะไอ้ฝนตางบ้านแม่ครูใก้ละศาลากลาง ตางบ้านบ้านหอนี่ตกหนักเน่อ ตึงฝนตึงลม ตึงฟ้าฮ้องฟ้าผ่า ฟ้าแมบ อะลึ่งลึ่งลมโซ่งโซ่งซ่าซ่า เจ้า ลมแฮงตวยเจ้า ดี นี่ยังละ ยังละเนาะ เจ้า แต่ป่าซางนี่มันฝนตกบ่ดาย โอ้ย นี่ตกหนักฮะ ยังแควนไง แฮงตวย เขาเลยหาเย็นเลยนะเจ้า นี่ยังละ ตางบวกก้างพวกเขาว่าแฮงเหมือนกั๋นนะ ฮะ เออ มันให้มาเป๋นลงเป๋นลงเนาะ แต่เจ๊าจ๊างไปมันก็เลยบ่ตกนี่ เออ แต่ในเจ๊าก็ตกนะเจ้า เจ๊ามืดแล้วก่อน 6 โมง ก็ประมาณก่อน 6 โมงก็ตกมาเจียงใหม่อะ ตกหนักเหมือนกั๋นนะเจ้า ตกหนักเหมือนกั๋น บ่ายนี่ไปมันบวกก้างก็มันเป่งเลยแถวนั้นน่ะ เจ้า โอ้ แม่ มันถ้าใก้ๆ ตี๋นดอยสุเทพ ใก้ๆ ตังเนี่ยว่าดอยตังแม่ริมอะเนาะ บน ใก้ดอยใก้เนี่ย บนดอยสุเทพก็หนักเหมือนกั๋นนะ เจ้า เอาละ สายเนี่ยเจ้า เจ้า อยู่รอดปลอดภัยเจ้า เจ้า เจ้า โมทนา แม่ครูเหรียญทองรายงานฝนตก โมทนากับโยมกลิ่นกราชัย อินสุวรรณ ร่วมทำบุญ 1 ตารางเมตรเนาะ ปกติแต่เจ้าเปิ้นมากั๋นหลายเนาะ โยมแม่บัวพัด เวียงกุมคาม 1 ตารางเมตรเนาะ แม่มะริวรรณ ร้อยโทภูวนันท์ อาจารย์เนตร ล้านตอง 500 บาทเนาะ โมทนาโตย อุทิศไปหาเจ้ากรรมนายเวรเจ้าเกณฑ์ชะตา เจริญปอนโยมแม่จันจอมใจ ฮัลโหล นมัสการเจ้า ฝนตกก่อแม่ปู๊นน่ะ ฝนตก ตะกี้ก็ตก เมื่อคืนนี้นี่ เมื่อเจ๊านี่ก็ตก เมื่อคืนนี่ก็ตก ตกบ่ อันก็กี้ก่ำลังลง บ่หายไปนี่ อ๋อ มันลงเหมือนกั๋นนะ มันเปิ้น เดี๋ยวก็ นี่ แม่จะเอาว่านั่น 3 ตารางเมตรเนาะ เจ้า ได้เลย จองไว้ก่อนก็ได้ จองไว้ก่อนนะ แม่ยังบ่ได้เข้าไป ช่วงนี้แม่เมาหัว เป๋นอันลม โรคลมปัจจุบันเนาะ อันนี้ก็เป๋น แม่นะกะ 180 ปลายก่อน คนนั้นเนาะ อัน วันตี้ 1 วันตี้ 1 ไปวัดอันยางควงบ่ได้ไปก่ะ วันตี้ 1 บ่ได้ ตี้ 1 กุมภา ถูกคนเนี่ย เปิ้นจะทำบุญ พอเหตุก๋ารณ์ถ้าบ่สบายก็บ่ต้องไปอะแม่ นั่นกะมันเมาหัว คงบ่ค่อยเหมาะแน่ ถ้าเปิ้นจะเผาศพเจ้าวัดเจดีย์หลวงบ่ได้ก่อ 24 เดือนหน้าก่ะ อ๋อ ก็อันก็ได้ดีอะ ก็ได้ดี แต่แม่ก็ไปหาหมออยู่นะ กิ๋นยาอยู่ทุกวันน่ะ นะ มันจึงเป๋นหั้นเป๋นนี่ อายุนักขึ้นไปวันใด ถ้าแม่งั้นจองไว้ก่อนเนาะ เจ้า เป๋นหยัง เป๋นหยัง ถ้าอย่างใดเดี๋ยวแม่โอนตังค์ไปหื้อเนาะ เจ้า เจ้า มันบ่ฟักวันนั้นนะ บ่ลำเนาะ ตี้ไหน ตี้เอามาหื้อน่ะ ตี้แม่ไปหื้อน่ะ บ่ลำลูก ก็ลำๆ มันได้เอาลงไปอัน ถ้าอย่างใดเดี๋ยวถ้าแม่เข้าไปวัดเจริญ แม่จะไป แม่จะลวดเอาหยังไปฝากไว้หั้น มันได้ก่อ ได้ก่ะ ได้ก่ะ วันตี้ 1 นี่จะไปกั๋นวัดนั้นยางกวง มันหลายต๋นก่ะ มันแทบจะทุกต๋นก่ะฮะ อ๋อ วัดยางกวง วัดยางกวงอะ อันนี้ก็จะ เดี๋ยวพอเหตุก๋ารณ์ถ้ามันหายก็ไป ถ้ามันมา เจ้า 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 ปันหายเน้อเจ้า แม่จันจอมใจ โยมสุภกฤษเนาะ ด้วงปัญญา ร่วมทำบุญมา ถัดนั้นมาโยมปราณี อนุวงศ์ ร่วมทำบุญอุทิศหาพ่อธนู แม่บัวตอง อนุวงศ์ แม่ผ่องพรรณ ใจหลวง บ้านพลันตอง แม่ผ่องพรรณ นส. สรุตยา ใจหาวัน บ้านร้อง บ้านลานตอง 1 ตารางเมตร แม่น้อย ดวงฤทธิ์ สันข้าวแคบกลาง แม่จัน ใจน้อย อุทิศหาพ่อแม่ ญาติโกโหติกา 1 ตารางเมตร แม่ศรีมร ใจหาวัน สันตอง 1 ตารางเมตรเนาะ ตั้งร่วมทำบุญบูรณะกุฏิ แม่จัน ใจน้อย มอบพร้อมครอบครัว นี่ก็ 1 ตารางเมตร บ้านลานตองเนาะ นายหาร ใจธรรม วรุณยุภา เตชาวงศ์ อุทิศหาเจ้ากรรมนายเวร วัดนครเจดีย์ โยมแม่ศรีนวล ศรีนพ พร้อมด้วยลูกสาว 6 ตารางเมตร โมทนาเน้อ สมบูรณ์ ชุตินันท์ คำไฝ บ้านศรีย้อย เมืองละปูน ร่วมทำบุญ 1 ตารางเมตร แม่มีขันธศิลป์ 1 ตารางเมตร สุวรรณดา จอมคีรี ร่วมทำบุญ อันนี้ก็ขออนุโมทนากับทุกคนทุกท่านเน้อ แม่จันจอมใจนี่ก็ร่วมทำบุญ 3 ตารางเมตร จองไว้ก็ได้ญาติโยม คนละตารางเมตร 2 ตารางเมตร แต่ตี้สำคัญเน้อ วันตี้ 1 กุมภานี่ ถ้าใผใค่ได้ปฏิทิน ก็จะได้ของตี้ระลึก แล้วก็ของอาหาร อาหารของกิ๋นเนาะ อาตมาจะทำไป 10 ชุดเนาะ 100 ชุด ญาติโยมเอาไปร่วมด้วยช่วยกั๋นเน้อ ไปร่วมเอาไปรับประทานผ่อ เป๋นอาหารพื้นบ้านนะ ทำด้วยฝีมือ เปิ้นฮ้องว่าสูตรพระธรรมเน้อ ตี้วัดยางกวงเน้อ เปิ้นจะสืบชะตาตี้วัดยางกวง ถือว่าเป๋นก๋านอวยประคับประคองจ้วยเหลือกั๋น สิ่งละอันพันละน้อยตี้ทำได้ก็จ้วยกั๋นไป วันพูกนี้ก็จะไปฮับของตี้บ้านเวียงหนองล่องเนาะ เวียงหนองล่อง ขออนุโมทนากับทุกคนทุกท่านตี้ได้สละจตุปัจจัย คนละตารางเมตร 2 ตารางเมตรกั๋นว่าไป จะได้ประกาศไปเป๋นระยะระยะหื้อญาติโยมได้ฟังเนาะ ขออนุโมทนาในกุศลจิตกุศลเจตนา ค่ำคืนนี้แม้ตี้ใดเป๋นฝนก็ขอหื้อเป๋นฝนแต๊ๆ จะไปมีฟ้าแมบฟ้าคาง ขอหื้อเป๋นฝนก็ฝนหื้อเย็นชุ่มฉ่ำ ขออนุโมทนาตวย โยมแม่รัตดา